2021 FW 서울 패션위크에서 가을 겨울 컬렉션을 공개했습니다. 최정상 디자이너들의 패션쇼인 만큼 개성과 취향을 한껏 살린 패셔니스타들이 대거 참석해 눈길을 끌었는데요. 스트리트 감성을 담은 캐주얼 힙합 스타일, 슈퍼콤마비의 시그너처인 블랙앤화이트의 실버와 스탱 등 펄을 가미해 활동적이고도 자유로운 감성을 표출했습니다. 패션을 하나의 아이템이 아닌 문화로 표현하기 위한 퍼포먼스로 시작된 패션쇼는 모델들의 개성 넘치고 자유로운 워킹으로 사람들의 시선을 사로잡았는데요. 힙합허 양동근이 피날레를 장식하며 그 의미를 더했습니다.